ฟ้าสวยไหมดูนะปัตตานีอุทยานเลยอุทยานประวัติศาสตร์พระนครศรีอยุธยาจังหวัดเดินนี้กันเอาวีห้านะ People aren't in it. Yes, yes. Say I love Wisconsin. Hold up your hand. Say cheese. Yay! I love that paper. ทำไมDía siguiente.